佛说阿弥陀经，新加坡三宝弟子雨婷居士张崇新敬诵。莲池海会弥陀如来，观音世自作莲台，接引生境界大师宏开，不愿离尘埃。南无莲池海会菩萨摩诃萨，南无莲池海会菩萨摩诃萨，南无莲池海会菩萨摩诃萨，南无莲池海会佛菩萨，南无莲池海会佛菩萨，南无莲池海会佛菩萨。佛说阿弥陀经，如是我闻，一时佛在舍卫国，自住其故土院，于大比丘僧前二百五十人，于皆是大阿罗汉众说只是长老舍利弗，摩诃摩犍连，摩诃迦奢，摩诃迦楞严，摩诃毗毗罗利婆多，周利盘陀，天南陀南陀罗诃罗侨梵波提频陀罗婆罗多迦留陀夷摩诃揭毗那婆提罗诃那罗陀如是等诸大弟子，并诸菩萨摩诃萨文殊师利法王子阿逸陀菩萨，前德和地菩萨，常清净菩萨，于罗斯等诸大菩萨，即是地黄阴等无量诸天大众聚，尔时佛告长老舍利弗，从此西方国十万亿佛土，有世界名曰极乐，其处有佛号阿弥陀，今现在说法舍利弗，彼土何故名为极乐？其陀众生无有众苦，但受诸乐，故名极乐。有舍利弗，极乐国土，其中蓝顿，其中罗王，其中行树，皆是四宝洲的围绕，是菩提国名为极乐。有舍利弗，极乐国土有七宝池，八功德水充满其中，十地春泥春沙菩提，十愿皆道金银琉璃玻璃合成，上有楼阁一一金银琉璃玻璃，车驹车竹马瑙鹤雁狮子，持斗莲花大罗车轮，青色青光，黄色黄光，赤色赤光，白色白光，微妙相接舍利弗，极乐国土成就如是功德庄严。有舍利弗，彼佛国土常作殿曰黄金为地，昼夜六时于天，曼陀罗花及诸众生，当以清淡得意，一切身中妙化，供养大方十万亿佛，即以时时烦恼本国，凡事清净舍利弗，极乐国土成就如
是功德庄严佛子舍利佛，离过常有种种奇妙杂色是鸟白和孔雀鹦鹉舍利迦陵频皆空明子鸟，丝竹中鸟昼夜六时出河崖，阴气阴天藏无根无力起菩提分，发生道分如是分法，其土众生闻是因意，皆悉念佛念法念僧舍利佛，如护卫此鸟时时随报所生，所以这何必佛国土无善恶道舍利佛，其佛国土上无恶道之名，何况有是十住众鸟皆是阿弥陀佛，于令他以旋流变化所说舍利佛，彼佛国土微风吹动，诸宝行书及宝罗王诸位妙音，毗卢百千众月同时具足，闻是因则自然随身念佛念法念僧之心舍利佛，即佛国土成就如是功德庄严舍利佛，一如一云何彼佛何故号阿弥陀舍利佛，彼佛光明无量照四方国，无所障碍是故号为阿弥陀又舍利佛，彼佛寿命极其论命无量无边阿僧祇劫，故名阿弥陀舍利佛。阿弥陀佛成佛以来，于今世界有舍利佛，彼佛有无量无边声闻地之界阿罗汉，非是凡俗之所能知，诸菩萨众亦复如是舍利佛，彼佛国土成就如是功德庄严有舍利佛，极乐国土众生生者皆是阿弥陀子，其众多有一生不出，其数甚多，非是凡俗所能知，只但可以无量无边阿僧祇说舍利佛，众生闻者应当发愿愿生彼国，所以者得于如是诸上三门具会以主舍利佛，不可以到三根不得因缘得生彼国。舍利佛，若有他男子他女人分说阿弥陀佛是舍利佛，若一日若二日若三日若四日若五日若六日若七日，一心不乱即人临命终止，阿弥陀佛于诸神中现在即见，世人众是心不见到，即得往生阿弥陀佛，极乐国土舍利佛。我见是离故说此言，若有众生闻此所得，应当发愿愿生彼国舍利佛，如我今则赞叹阿弥陀佛不可思议功德之力，东方已有阿僧祇佛，须弥香佛，大须弥佛，须弥光佛，妙音佛，如是等等和他处诸佛可以许过，诸方上舍相遍覆三千大千世界，说成是言，如等众生当心是称赞，不可思议功德一切诸佛所不能尽舍利佛。南传世界有日月灯佛、明灯光佛、大眼睛佛、须弥灯佛。
佛，无量清净佛，如是等恒河沙数诸佛，各于其国出方丈十相遍覆三千大千世界，若尘世缘如尘众生当心是深淡不可思议功德，一切诸佛作无念经舍利佛，西方世界有无量寿佛、无量相佛、无量藏佛、大光佛、大明佛、宝相佛、金刚佛、如是等等那他诸诸佛，各于其国出广长舌相，遍覆三千大千世界，说尘世缘如等众生当心是称赞不可思议功德，一切诸佛所护念经舍利佛，北方世界有眼前佛、即身金佛、南极佛、日神佛、王顶佛，如是等等的大诸诸佛，各于其国出广长舌相，遍覆三千大千世界，说尘世缘如等众生当心是称赞不可思议功德，一切诸佛所护念经舍利佛，下凡世界有十四佛，名闻佛、名谤佛、大摩佛、法藏佛、十法佛，如是等等那大诸诸佛，各于其国出广长舌相，遍覆三千大千世界，说尘世缘如等众生当心是称赞不可思议功德，一切诸佛所护念经舍利佛，上方世界有梵音佛、数王佛、相上佛、相广佛、的眼睛佛、扎斯宝华严身佛、波罗数王佛、宝华的佛、现一切依佛、如须弥山佛、如是等恒河沙数诸佛，各于其国出广长舌相，遍覆三千大千世界，说尘世缘如等众生当心是称赞不可思议功德，一切诸佛诸佛念经舍利佛，一如一云何何不名为一切诸佛所护念经舍利佛，所有三男子、三女人闻是经所识者，即闻诸佛名者是诸三男子、三女人，皆为一切诸佛是说无念界的不退转于阿耨多罗三藐三菩提，是故舍利佛，如今人皆悉当心受我语，即诸佛所说舍利佛。若有人以发愿、尽发愿、当发愿，于生阿弥陀佛国时，此处人等皆得不退转于阿耨多罗三藐三菩提，一彼国土若一生、若今生、若当生，是故舍利佛，诸三男子、三女人，若有心者，应当发愿，愿生彼国土。舍利佛，如我今得称赞诸佛不可思议功德，彼诸佛等亦称赞我不可思议功德，何作是言？释迦牟尼佛，南无深南西有之士，南无沙婆国土无作恶事，皆作见作烦恼者，众生作名作众德，阿耨多罗三藐三菩提，为度众生，说是一切世间难行之法。舍利佛，凡是我于无作恶事，行是难事，得阿耨多罗三藐三菩提，为一切世间所生难行之法，是为甚难。佛说是经义，舍利佛，即诸比丘一切世间天人阿修罗等，闻佛说说欢喜经咒，脱离而去。佛说阿弥
陀经，把一切业障根本得生净土陀罗尼。南无阿弥陀佛，耶陀的耶陀，耶陀的耶陀，阿弥陀佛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 ，南无阿弥陀佛，耶陀的耶陀，耶陀的耶陀，阿弥陀佛，阿弥陀悉檀婆毗，阿弥陀毗迦兰帝，阿弥陀毗迦兰多伽弥尼伽伽那，悉达伽利萨婆诃。南无阿弥陀佛，耶陀的耶陀，耶陀的耶陀，阿弥陀佛，阿弥陀悉檀婆毗，阿弥陀毗迦兰帝，阿弥陀毗迦兰多。揭弥尼揭揭那提多揭尼萨婆诃。阿弥陀佛，身净色，相好光明无等伦，百好万转无虚弥，堪摩身清似大海，光中华佛无数亿，华菩萨众亦无边，十四八愿度众生，九品仙女等彼岸。南无西方极乐世界大慈大悲，南无阿弥陀佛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 。
南无弥陀佛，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 南无弥陀佛。南无弥陀佛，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 南无弥陀佛。南无弥陀佛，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 南无观世音菩萨，南无观世音菩萨，南无观世音菩萨，南无大势至菩萨，南无大势至菩萨，南无大势至菩萨，南无清净大海众菩萨，南无清净大海众菩萨，南无清净大海众菩萨，十方三世佛，阿弥陀第一，救苦度众生，威德无穷极，佛尽大皈依，忏悔三业罪，凡有诸佛萨，自心永回向，愿永念佛人，感应随时现，临终西方经，佛名在目前，见闻得清净，同生极乐国，见佛了生死，如佛度一切，无边烦恼断，无量法门修，誓愿度众生，众愿成佛道，虚空有尽，我愿无穷，情欲无情，同愿种子，十方三世一切佛，一切菩萨摩诃萨，摩诃般若波罗蜜，自归依佛，当愿众生体解大道，发无上心，自归依法，当愿众生深入经藏，智慧如海，自归依神，当愿众生同离大众，一切无碍，何难深重，
地所皈依阿弥陀，誓愿弘法，救度众生除爱河，念见阎罗，世世念佛，修业蹉跎，到西方生净土，逍遥快乐。若能皈依阿弥陀，不堕亡罗。愿生西方净土，成就净莲花为佛母，花开见佛无生，不退菩萨为伴侣。